구독해요 좋아해요 좋아요 사랑해요 오마이비키 이거 입을까? 이거 입을까? 어떤 게 낫지? 이거 봐! 눈하고도 이쁘지? 어... 아니? 이 색으로 입을까? 아니면 이걸로 입을까? 어느 것을 고를까요? 아니 보고 어떤 게 더 잘 어울리냐고 아 몰라 다 똑같애 아 짜증나 아 진짜 똑같긴 뭐가 똑같애 완전 다르구만 남동생은 너무 무관심해 그치 너도 언니가 좋지 너가 골라봐 자 이거 1번 2번 아 이래서 여자 동생이 있어야 돼 만약 오리온이 여자로 태어났다면? 아 예쁘다 언니 나 예뻐? 응 너무 예쁜데? 응 예쁘다 언니랑 인형 옷 입혀주기 놀이 할까? 좋지요 비키한텐 이거 입혀야겠다 짠! 서라 언니한테는 이거 입혀야겠다 아 예쁘다 텔러는 이거 입혀줘야겠다 아 예쁘다 근데 왜 리온이는 없어? 아 여기엔 아직 없어 나중에 만들어줄게 리온이 응 언니 이럴 때 여동생 최고! 언니가 예쁘게 해줄게 응 예쁘게 해줘 예쁘다 오 예뻐 응 짠 봐봐 아 이게 뭐야 땅땅땅 안녕 내 이름은 샤샤야 네 이름은 뭐니? 안녕 내 이름은 나도 샤샤 하고 싶어 내 건데 나도 예쁜 거 하고 싶어 이건 남자잖아 샤샤가 예쁜데 그래 리온아 너가 샤샤 해 고마워 자 우리 아이스크림 먹으러 갈까? 아이스크림 좋지 샤샤 그래 가자 샤샤 눈득해요 좋아해요 뭐해? 내일 입고 나갈 옷 고르는 중 뭐 입을 건데? 이거 어때? 그거? 예쁘네 이걸로 입을까? 이걸로 입을까? 블루가 낫지 않아? 그래? 베이지가 더 잘 어울리지 않아? 블루가 더 잘 어울리는 거 같은데 내일은 베이지로 입고 다음날은 블루로 입어야지? 내일 블루 입고 다음날 베이지 입으면 안 돼? 나 내일 베이지 한 번만 빌려줘 왜? 내가 내일 입고 나가려고 했는데 한 번만 빌려줘 내일 블루 입으면 되겠네 블루도 예쁘네 싫어 내가 내일 입고 나가려고 했어 너 내일 이거 입고 나가면 가만 안 둬 뭐? 나 나갔다 온다 어 그래 엄마 쟤 아침부터 어디가? 어 약속 있대? 친구랑 놀다 올 거래 아 그래? 근데 쟤 아까 뭐야? 너 베이지 치마 어딨어? 아 진짜 오리온 내 치마 왜 입고 가? 아 진짜 이 집에 들어오기만 해봐 아 맞다 내 핸드폰 아 야 아 너 왜 내 옷 입고 나가냐고 빨리 벗어라 빨리 아 한 번만 한 번만 빌려줘 아 안 된다고 내가 입고 나갈 거라고 아 블루 치마 입으면 되잖아 아 싫어 싫다고 네가 블루 입던지 빨리 벗으라고 엄마 오리온이 내 옷 입고 나가려고 그래 아우 얘네는 왜 그러는 거야? 하루가 멀다 하고 아니 얘가 내 치마 입고 나가려고 그런다고 언니가 먼저 언니가 먼저 언니가 먼저 뭐 뭐 뭐 내 거잖아 아유 그만해 너 그거 하나 똑같은 거 더 있잖아 그거 입고 나가면 되지 뭘 그래 그건 블루 색깔이라고 오늘 베이지 입고 나가려고 그랬는데 둘 다 너 거잖아 한번 빌려주지 그래 엄마 진짜 왜 나한테만 그래? 그러니까 둘 다 너 거잖아 너 두 개 가졌잖아 리온아 너 옷도 많은데 왜 언니 옷 입고 나가려고 그러니? 언니가 입던 옷이잖아 나는 새 옷 안 사주고 다 언니 옷 입잖아 맨날 언니는 새 옷 입는데 나는 헝검만 입고 좀 빌려 입으면 안 되냐? 아유 너네 진짜 이렇게 계속 싸울 거면 앞으로 엄마 옷 안 사줘 알았어? 알았어 입고 나가 뭐 묻혀오기만 해봐 진짜 알았어 고마워 나 빨리 갈게 아휴 고마워 깨끗이 입고 돌려줄게 안 춥니 너네? 밖에 엄청 춥던데? 안 추워 아휴 하루도 안 싸우는 날이 없어 아휴 하루도 안 싸우는 날이 없어 오케이 야 우리 온 왜 이렇게 늦게 나와 너 맨날 늦게 나오냐 아 언니랑 싸웠어 왜 또 싸워 아휴 그런 게 있어 야 너 손에 그거 뭐냐 이거? 요플랜 한입만 아휴 진짜 넌 맨날 한입만이냐 고마워 아휴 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 어떡해 너 휴지 있냐? 휴지가 왜 있어 아휴 어떡해 나 죽었다 진짜 아휴 아휴 내 치마 내놔 응 줘야지 이게 뭐야? 뭘 묻혀 온 거야? 아 그게 요플랜 먹다가 요플랜?! 야 오리온?! 으악 끔찍해 오리온 남자여야 돼 생각해보니까 여동생 별로인 것 같아 아 깜짝이야 아 뭐야 뭐야 왜 놀래 아 아니야 아 이거 뭐야 이거 태권도 학원에서 준건데 핑크색이야 아 여자꺼야 나 안써 오 예쁘다 아 배고파 배고파 라면 끓여줄까 라면 좋지요 아 이럴 때 남동생 최고 저 하늘의 달처럼 수놓은 별처럼 활짝이는 우리들의 마음 모아서 서로 손잡고 우리 꿈을 향해서 함께 걸어가요 지적이는 새처럼 산들바람